హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు? ఇదిగోండి, ఇది బ్లూటూత్ స్పీకర్ అండి. యాక్చువల్గా ఏమైందంటే ఇది ఛార్జింగ్ కనెక్టర్ అనేది పోయిందండి. ఇది ఇంతకుముందు నేను 2 సార్లు ఆ ఛార్జింగ్ కనెక్టర్ అనేది వేశాను. ఇదిగోండి చూడండి, ఇది లోపల పాయింట్స్ అనేది విరిగిపోతున్నాయి ప్రతిసారి. ఇప్పుడు దీన్ని నేనేం చేస్తానంటే పర్మనెంట్గా దీనికి ఒక సొల్యూషన్ అనేది నేను ట్రై చేస్తున్నాను. అది ఎలాగో చూద్దాము. ఒక యూఎస్బి కేబుల్ తీసుకుని నేను డైరెక్ట్గా దీనికి లోపల నుంచి కనెక్ట్ చేయబోతున్నాను. లోపల నుండి కనెక్ట్ చేసినప్పుడు ఏమైందంటే మనం ఆ యూఎస్బి కేబుల్ డైరెక్ట్గా ఛార్జర్కి పెట్టుకుని ఛార్జర్ అడాప్టర్ నుంచి దీనికి డైరెక్ట్ ఛార్జింగ్ అనేది చేయాలనుకుంటున్నాను. ఇప్పుడు అది ఎలాగో చూద్దాము. ఇదిగోండి, ఇది యూఎస్బి కేబుల్ అండి. ఇది మనం మొబైల్కి ఛార్జింగ్ చేసుకునే కేబుల్ అండి. ఈ యూఎస్బి డైరెక్ట్గా అడాప్టర్లో మనం పెట్టి ఈ కేబుల్ ద్వారా పవర్ సప్లై అనేది ఇందులోకి ఇద్దామనుకుంటున్నాను. ఇప్పుడు అది ఎలాగో చూద్దాము. ఇది కూడా నేను ఇది ఓపెన్ చేస్తున్నాను. ఇది ఓపెన్ చేసి ఆ లోపల ఉన్న ఆ పాత కనెక్టర్ అనేది రిమూవ్ చేసుకోవాలండి. చాలా సింపుల్గా ఇచ్చాడండి సెటప్. కొన్ని వాటికి ఇలా సింపుల్గా అయితే ఉండదు. మొత్తం స్పీకర్ బాక్స్ అనేది ఓపెన్ చేయాలి. ఇదిగోండి, ఇది ఛార్జింగ్ కనెక్టరు. ఈ కనెక్టరు నేను పూర్తిగా రిమూవ్ చేసేసి ఆ ప్లేస్లో ఈ యూఎస్బి కేబుల్ అనేది నేను ఇన్సర్ట్ చేస్తాను. ఎలాగో చూద్దాము. ఇదిగోండి, ఇది యాక్చువల్గా ఇది డ్యామేజ్ అయిపోయింది. సో నేను దీన్ని కట్టర్తోనే నేను తీస్తున్నాను. దీన్ని అయితే మన బ్లోయర్ ద్వారా రిమూవ్ చేయాలి. చూసారా, ఇదిగోండి, ఈ ట్రాక్లు అనేవి లోపల విరిగిపోతాయి. ఎందుకంటే వీటికి ఏంటంటే చాలా డెలికేట్గా ఉంటుంది అన్నమాట బోర్డు. ఆ లోపల ట్రాక్స్ అనేవి అంత స్ట్రాంగ్ అయితే ఉండవు. అవి విరిగిపోవడం వల్ల మనకి కనెక్టర్ వేసినప్పుడు సపోర్ట్ అనేది ఉండదు. సపోర్ట్ ఉండనందువల్ల త్వరగా ఊడిపోతాయి. సో తెలియక వేయించుకుంటారు, ఎంతో కొంత అమౌంట్ అనేది పే చేస్తూ ఉంటారు, లాస్ అవుతారు. ఇప్పుడు ఇది ఏంటంటే యూఎస్బి కేబుల్ డైరెక్ట్గా వేసినందువల్ల ఏంటంటే ఇక పర్మనెంట్గా అది అలా ఉండిపోతుంది. దానివల్ల మనకి మళ్ళా దాన్ని ఎంత చూసే అవసరం అనేది ఉండదు. ఇదిగోండి, స్లీవ్ జాగ్రత్తగా కట్ చేసుకున్న తర్వాత లోపల ఆ వైర్స్ అనేవి ఉంటాయి కదా, ఆ వైర్స్ కనెక్ట్. మామూలుగా అయితే యూఎస్బి కేబుల్ 4 వైర్స్ అనేవి ఉంటాయి. 2 పవర్ సప్లైకి, 2 డేటా యూజ్ చేసుకోవడానికి, డేటా ట్రాన్స్ఫర్కి 4 ఇస్తాడు. దీనిలో అయితే ఓన్లీ ఇది ఛార్జింగ్ కేబుల్ మాత్రమే. దీనికి 2 వైర్స్ అనేవి ఇస్తాడు. పాజిటివ్, నెగిటివ్ అనే 2 వైర్స్ మాత్రమే దీనిలో ఇచ్చాడు. సో మనం ఇవి చెక్ చేసుకోవడానికి పెద్దగా ఇబ్బంది పడిన అవసరం లేదు. 4 వైర్స్ ఉన్నప్పుడు ఏంటంటే మన సప్లై ఎంత వస్తుంది, ఏ వైర్స్కి వస్తుంది అనేది మనం చెక్ చేసుకుని జాగ్రత్తగా కనెక్ట్ చేసుకోవాలి. ఇదిగోండి చూడండి, ఈ ట్రాక్స్ అన్నీ పక్కన ఉంటాయి. ఈ పిన్స్ మొత్తం ఈ పక్కన ఉండడం వల్ల మనం షోల్డరింగ్ చేయొచ్చు, కానీ చేసినప్పుడు అది కొద్దిగా అటు ఇటు డిస్టర్బ్ అయ్యే అవకాశం ఉంటుంది. సో దీని నుంచి లోపల పాజిటివ్ అంటే ఇప్పుడు మనం ఇలా పట్టుకున్నాం కదా, ఈ లెఫ్ట్ సైడ్ ఉన్నది పాజిటివ్, రైట్ సైడ్ ఉన్నది నెగిటివ్ కనెక్షన్. ఇప్పుడు ఇది మనం అవుటర్ లైన్ అంటే దీని నుంచి ఓపెన్ ఏరియాలో ఎక్కడైతే ఈ ట్రాక్ వెళ్తుందో మనం చెక్ చేసుకోవాలి. చెక్ చేసుకున్నప్పుడు ఆ ఓపెన్ ఏరియాలో మనం ఇది వైర్ కనెక్ట్ చేసినప్పుడు ఏంటంటే పక్కన వాటికి టచ్ అయ్యే అవకాశం అనేది ఉండదు. సో ఇదిగోండి, ఇక్కడికి వస్తుంది. నేను ఇక్కడ పాజిటివ్ వైర్ అనేది షోల్డరింగ్ చేసుకుంటాను. షోల్డరింగ్ చేసుకున్న తర్వాత నెగిటివ్ అనేది మనం ఎక్కడైనా షోల్డరింగ్ చేయవచ్చు. ఎక్కడైనా అంటే గ్రౌండ్ కనెక్ట్ అయిన చోట ఎక్కడైనా మనం నెగిటివ్ వైర్ అనేది షోల్డరింగ్ చేసుకోవచ్చు. ఇదిగోండి, పాజిటివ్ వైర్ ఇక్కడికి వచ్చింది. ఈ పాజిటివ్ వైర్ అనేది చూసారా, ఈ పాజిటివ్ వైర్ అనేది మనం షోల్డరింగ్ చేసుకోవాలి జాగ్రత్తగా. ఫ్లెక్స్ అనేది ఖచ్చితంగా యూజ్ చేయాలి షోల్డరింగ్ చేసేటప్పుడు, ఎందుకంటే అది షోల్డరింగ్ అనేది ఫినిషింగ్ కరెక్ట్గా వస్తుంది, స్ట్రాంగ్గా అక్కడ దానికి షోల్డరింగ్ అనేది అవుతుంది.
ఇప్పుడు నేను దీన్ని కనెక్ట్ చేస్తున్నాను చూడండి. ఇదిగోండి ఫ్రెండ్స్, షోల్డరింగ్ అనేది ఈ విధంగా చేసుకోవాలి. ఈ విధంగా చేసుకోవాలండి. చూసారా, ఇప్పుడు పాజిటివ్ కనెక్షన్ అనేది నేను ఇచ్చాను. ఇప్పుడు నెగిటివ్ కనెక్షను మన బోర్డులో మనం గ్రౌండ్ కనెక్ట్ అయిన చోట ఏ ఏరియాలో అయినా మనం కనెక్ట్ చేసుకోవచ్చు. కాకపోతే ఇక్కడ ఆ పిన్కి కనెక్టర్కి దగ్గరలోనే ఉంది కాబట్టి నేను ఆ పాయింట్ అనేది అక్కడ షోల్డరింగ్ చేస్తున్నాను. మనం ఇలా చేసుకున్నప్పుడు ఏంటంటే ఇది పర్మనెంట్ సొల్యూషన్ అన్నమాట. ఏంటంటే ఇంకొకసారి దీన్ని మళ్ళా ఇది డ్యామేజ్ అవ్వడం, మళ్ళీ దీన్ని ఓపెన్ చేయడం, అంటే ఈ ఒక్క ప్రాబ్లం వల్ల మనం ఓపెన్ చేయాల్సిన అవసరం అనేది ఉండదు. సో ఇదిగోండి, అయిపోయిందండి. దీనికి ఒక హోల్ అనేది వేసుకోవాలి. ఈ పైన ప్యానల్ ఏదైతే ఉందో దానికి హోల్ వేసుకుని ఆ వైర్ అనేది బయటికి మనం ఇవ్వాలి. చూసారా, ఇదిగోండి ఆన్ చేస్తున్నాను చూడండి. సప్లై ఇచ్చి ఆన్ చేస్తున్నాను. ఇది ఆన్ అయింది, మళ్ళీ ఆఫ్ చేశాను, మళ్ళీ ఆన్ చేశాను. చూసారా ఫ్రెండ్స్, పర్ఫెక్ట్గా సెట్ అయింది. ఆన్ చేసినప్పుడు ఇందులో కనెక్షన్స్ అనేది చాలా డెలికేట్గా ఉంటాయి కాబట్టి జాగ్రత్తగా చూసుకోవాలి. ఇదిగోండి బ్యాటరీ వైర్ అనేది దీని నుండి కట్ అయిపోయింది. సో ఇది కూడా వీక్గానే ఉంది. దీన్ని నేను షోల్డరింగ్ రిమూవ్ చేసి మళ్ళీ రీషోల్డరింగ్ అనేది నేను చేస్తాను. చూడండి ఫ్రెండ్స్, షోల్డరింగ్ అయిపోయింది. ఇప్పుడు నేను ఫిట్ చేసేస్తున్నాను దీన్ని. చూసారా, ఈ విధంగా పర్ఫెక్ట్గా సెట్ అయిన తర్వాత ఈ వైర్ని ముడి వేసుకోవాలండి. ముడి ఎందుకంటే మనం ప్యానల్కి హోల్ చేసి బయటకి ఇస్తాం కాబట్టి ఆ హోల్లో నుంచి ఈ వైర్ అనేది బయటికి జారిపోకుండా, అంటే లైక్ మనం ఛార్జింగ్ పెట్టినప్పుడు కింద పడినా, పిల్లలు ఇంట్లో చిన్నపిల్లలు పట్టుకుని లాగినా తొందరగా ఊడిపోకుండా అనేది స్ట్రాంగ్గా ఉంటుంది. ఇది ఈ ముడిలో ఈ విధంగా వేసుకుంటే కింద పడినప్పుడు ఊడిపోకుండా స్ట్రాంగ్గా ఉంటుంది. చూసారు ఫ్రెండ్స్, ఈ విధంగా ముడి వేసుకుని మనం ఎక్కడి నుంచి అయితే మనకు బయటికి ఆ వైర్ తీసుకోవడానికి అనుకూలంగా ఉంటుందో చూసుకుని ప్యానల్ అనేదానికి మనం హోల్ వేసుకోవాలి. చూసారా, ఈ ఏరియాలో కొంచెం దానికి అనుకూలంగా ఉంది, అంటే లోపల ముడికి ఆ బోర్డు అడ్డు రాకుండా అనుకూలంగా ఉంది. ఇలా షోల్డరింగ్ అడ్డుకి నేను కాల్చి హోల్ చేస్తాను. హోల్ చేసిన తర్వాత ఆ హోల్లో నుంచి ఈ వైర్ని బయటకి ఇస్తాను. ఓకే ఫ్రెండ్స్, పర్ఫెక్ట్గా సెట్ అయింది. ఇది క్లీన్ చేసుకుని ఇంకోండి బిగిస్తున్నాను. అదిగోండి ఆ ముడి లోపలికి పెట్టేసి ఆ హోల్ నుండి ఈ విధంగా మనం ఆ వైర్ బయటికి తీసుకోవాలి. చూసారా, ఇదిగోండి ఇంతేనండి. చాలా సింపుల్ అండి. కాకపోతే మనం దాన్ని కొంచెం టెక్నికల్గా మనం ఆలోచించి చేసుకుంటే చాలా సింపుల్గా ఉంటుంది. అన్ని బ్లూటూత్ స్పీకర్ బాక్స్కి ఇదే విధంగా ఫిట్టింగ్ ఉండదండి. కొన్ని వాటికి మనం కంప్లీట్గా ఆ బాక్స్లో నుంచి సర్క్యూట్, స్పీకర్స్ మొత్తం అంతా కంప్లీట్గా రిమూవ్ చేసి చేసుకోవాల్సి వస్తుంది. కానీ దీనికి చాలా సింపుల్గా సెట్టింగ్ అనేది ఇచ్చాడు.
సో అయిపోయింది ఫ్రెండ్స్, చూసారా ఇదిగోండి చాలా స్ట్రాంగ్ ఉంది చూసారా, మనకి కింద పడినా కూడా ఏం కాదు. ఇదిగోండి యూఎస్బి కేబుల్, దీన్ని పవర్లోకి పెడుతున్నాను, పవర్లో పెట్టి ఆన్ చేసి చూపిస్తాను చూడండి. ఇదిగోండి ఫ్రెండ్స్ ఆన్ చేస్తున్నాను, అదిగోండి ఆన్ అయింది, ఛార్జ్ అవుతుంది. ఓకే ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నా ఛానల్ని సబ్స్క్రైబ్ చేసుకునే వాళ్ళు ఉంటే ఇంకా సబ్స్క్రైబ్ చేసుకోండి, లైక్ చేయండి, షేర్ చేయండి. థ్యాంక్ యూ.